บักพริกแม่สุดยอดเลยว่ะ สิจิ้มบักหอยปัง สิจิ้มบักหอยปังจักหน่วย โอ้ย หน่วยนี่ไหม จะได้สิได้ขี้เห็นว่าลองดู ไปเด้อพี่น้อง บักหอยปังครับ โอ้ย สัวออกบ่ได้เลย อันนี้ บ่ได้ขี้มันซ้ำ เราอยู่ห้องน้ำมันแยกตวงแล้ววะ ทุบกินเอา ฮ้อนเนาะ ไฟก็นั่นเปิด จะไปสั่งหยังอยู่ มันสิเปิดตะเว็น บ่ได้ 5 โมง บ่ได้กินโดนแซ่บครับ บักหอยปัง 5 โมงไป แซ่บแซ่บแซ่บ 5 แล้ว 5 โมง 4 นาที ฮ้อนครับ ฮ้อนแน่ ไปต้มบักหอยกินมันแต่แซ่บ แต่แม่ยายปวงผู้ใดเอามานี่ ป๊าด ต้มบักหอยปังหลังเวที ต้มบักหอยปังหลังเวที ผู้ใดต้มนี่ ปื๊ดโธ่ ผู้ใดเอามา แม่ยายปวงซื้อมาติ ป๊าด ยาย งมเอาอยู่ในหนอง โอ้ คือดีแท้ สวัสดีค่ะ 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 โอ้ ลูกๆ แดนเซอร์มาแล้ว มา มาลูกมา สวัสดีครับ สวัสดีครับ เออ โธ่ ว่าสิไปเลาะแจกซองผ้าป่า ไม่เห็นต้มบักหอยปัง ยายปวงซิมจักหน่วยกันนะ สั่นเอา สั่นเอา โอ้ ใส่มันบ่ได้ไหมยาย ขี้มันบ่ได้ไหม มากินขี้ยังส้วมพุ้น โอ้ ป่ะ สั่นเอา ขี้บักหอยนี่ไหม ช่างแต่ว่า อู้ ตาสะออนพี่น้อง บักหอยปังหน่วยบักใหญ่ อู้ ยังฮ้อนๆ อยู่ตัวนี่ อุ้ย มาเอิ้นอ้ายกับให้เกียรติแน่ อ้ายพวกกัน ปั้นข้าวนำจะค่ำก่อนนะ เดี๋ยวขออนุญาตเด้อพี่น้องเด้อ กินบักหอยปังจักหน่วยก่อน แต่กินหลายบ่ได้ดอก ย่านเจ็บท้อง สวัสดีหลังเวทีครับพี่น้อง สวัสดีครับ ยามมื้อแลงนะครับพี่น้อง นี่ เฮาแต่คิดพ้อซองผ้าป่าไปเลาะแจกก่อนบัดนี่ พระเอกนางเอกเฮาคือสิมาครบแล้วติ นะครับ สวัสดีหลังเวทีอีกคลิปหนึ่งครับ ตอนนี้ทีมงานน่าจะมาครบแล้วแหละนะครับ ไปเลาะหาก่อนบัดนี่ ลมวีวีเย็นดีขนาด โอ้ ป๋าอ้วนนี่เด้ เห็นป๋าอ้วนล่ะ ป๋าอ้วนครับ มีบุญมาให้ ฮะ แต่มื้อนั้นล่ะ อยู่ไสบุ ย่านแต่บ่มีบุญ บ่แม่น ชื่อ โอ้ มีชื่อพร้อม เอา ขอชื่อ โอ้ พร้อม แต่งวดพุ้นติ แม่นครับ เออ แต่มาไหมครับ ขออนุญาตนะครับ ดูจะได้มาเถอะ อันชื่อ ขอเพิ่น ขอชื่อพ่อใหญ่อ้วนมื้อนั้น เดี๋ยวขออนุญาต นี่ไง ป๋าอ้วน เพชรบ้านแพง ครับ โอ้ย เพชรบ้าน โอ้ เพชรลำเพลิน เว้ามั่วเลยแม่ล่ะ อันโฆษกประกาศชื่อนักร้องหลาย ป๋าอ้วน เพชรลำเพลิน พระเอกปากเพชรภูพาน โอ้ย มันมีการหลงส้นกันเกิดขึ้น หลงส้นกันเกิดขึ้น ครับผม พอดีล่ะ มื้ออื่นลำแล้วก็สิเมือบ้านเลย เออ เอา เดี๋ยวผมกลับมา กินข้าวบ่ อู้ คือเป็นตาแซ่บเลยวะ ครับ ครับ เดี๋ยวมากินนำ มันยังละอ้ามตามอยู่เลย ต้มบักหอย ไม่กินข้าว ป๊าด คือไปต้มบักหอยกินเลย โอ้ แล้วแล้ว บาดนี้บักหอยเบิดแล้ว แน่ ผู้ป่วยมาแล้วบ่ ผู้ป่วยอะ ฮะ เป็นจังได๋ ไข้แน่แล้วบ่ ไข้แน่อยู่ เออ เอา เต้นอาหารนั่นแหละดาบาดนี่ ไข้แน่แล้วล่ะ คนป่วย คนป่วย เออ กินอะไรนะ นะหนูนิด โอ้ ผัดวุ้นเส้นละหนูนิดเด้อ อ้าว คิวซี่ สวัสดีค่ะ เดี๋ยวไปหารอดูหลังฮ้านก่อน ซองผ้าป่าไปแจกก่อน เสียใจไม่มีชื่อเจ้า เจ้าบ่ให้ข้อยเองมื้อนั้นเนาะ รอหาเบิ่งอันพระเอกนางเอกทีมงานก่อนพี่น้องเอ๋ย บาดนี่ มา กางเต็นท์เต็มแล้ว โอ้ คือสะเวิร์นแท้เนาะ เนาะ สองผัวเมียนี่แม่สะเวิร์นโพด ทีมอาจารย์นักดนตรีเอาซองให้แล้วเด้อ ใส่นำกันเอาเด้อ หนึ่งซอง ขอบคุณครับ โอ้ มันหยังเนาะ คือได้เบียบได้นวดกันแล้วเนาะ ทางนั้นเนาะ เท่าใด ชั่วโมงเท่าใดเนาะ เนาะ ชั่วโมงเท่าใด หมวด อันบีบนวดนี่ โอ้ ชั่วโมงละ 60 นาที โอเค ผ่านไป รอหาแจกซอง ยังครับ ยังนี่ล่ะ ยังประธานพรนี่ล่ะ ประธานพรมาแล้วบอก เออ ไปหาประธานพรก่อน ป๊าดโธ่ ทางนี้ ทางหลัง คอสตูมไม่ได้เลย คอสตูมน่ะ คอสตูมมันบ่ได้ขอเพิ่นครับ เอาเฉพาะผู้ขอแม่ลุงตู่ ครับ ใส่ล่ะประธานพร นอนหลับบ่นี่ พ่ออ้วน นอนหลับ หลับบ่หรือบ่หลับนี่ ฮัลโหล วัสดีครับ ฮัลโหล หวัดดีครับ หวัดดีครับ นอนหลับอยู่บ่ ประธานพร อันพอดีแล้วงานมื้ออื่นสิเมือบ้านเอาซองไปให้เพิ่น ก็เลยว่า โอ้ นำหาประธานพรก่อนนะ บ่แม่นประธานมานพเด้ ประธานพร ใส่ละเนาะบัดนี้เนาะ แม่พร แม่พรนะครับ นี่ไงใช่ไหม โอเคครับ ขอบคุณครับ จะได้เดินทางกลับวันที่พรุ่งนี้แหละ เล่นเสร็จพรุ่งนี้ก็จะกลับเอาไปให้เพิ่น โมเม่เด้ โอ้ ครับ ครับ เนี่ย แจกแม่แล้วก็มาแจกลูกอีกบัดนี่ ของฟรี ของฟรี รถเมล์ เป็นกรรมการอย่าลืมถือนกหวีดไปนำเด้อ เขียนชื่อบ่ถืกค่ะ ฮะ กะจักนำเพิ่นแหล้ว ผู้เพิ่นพิมพ์มา ข้อยก็บ่ฮู้ล่ะ ข้อยก็ตามนี้โลดล่ะ ชื่อกนกออนค่ะ กนกออน กนกกร โอ้ ออ่างหาย ออ่างหายพี่น้องค่ะ พรุ่งนี้รำเสร็จจากบ้านน้องบัวดีหมี อาลอยก็จะเดินทางกลับ ก็เลยว่าเอามาแจกก่อน เดี๋ยวมันจะลืมนะ ขอบคุณค่ะ ถ้างั้นก็ส่งพรุ่งนี้ก็ได้ โอเคค่ะ เดี๋ยวพรุ่งนี้เอา โอเคครับ ส่วนทีมนักดนตรีให้ไปซองหนึ่งแล้ว ไปรวมกันเอา โอเคครับ โอเคครับ ทำบุญนำกัน โอ้ อันนี้รับหลาย แสดงว่าใส่หลายหม่องเลยนี่ ใส่หลายหม่องเลย หลายคน หลายทางเลยนี่ โอเคครับ จ้า เดี๋ยวเอาให้เด้อ จ้า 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 ไป เดินต่อ ซองผ้าป่าบ้านจัดร้อยพี่น้องครับ จักปีละบุบ่เฮ็ดผ้าป่านี่ ผ้าป่าเฮ็ดหลังคา หลังคาอันโรงครัววัดมันโยดกับกำแพง บ่แม่น 10 กว่าปีแล้วที่บ่ได้เฮ็ดผ้าป่า เฮาแต่เฮ็ดได้นี่ปีแรกเลยนี่ เพิ่งทำ ก็เลยว่าเอาบุญมาบอกพี่น้องนะครับ วัดบ้านจันร้อยนี่แหละนะครับ โอ้ย อ้าว ลูกสาวมาแล้วตัวนี้ สวัสดีค่ะ สวัสดีค่ะ เอาซองผ้าป่าไปหาล้อแจกก่อน พรุ่งนี้เล่นเสร็จจะได้กลับบ้าน เอาไปขายเพิ่น เพราะว่าสงกรานต์เฮาบ่ได้อยู่บ้าน เพราะว่างานมันสงกรานต์ สงกรานต์เราติดงานก็เลยว่าเอาซองไปให้เพิ่นก่อน มาหยังทางนี้ ปื๊ดโธ่ พ่อค้าแม่ค้า ตามหาพระเอกนางเอกต่อไป สองสาวคู่แฝดมาฮอดแล้ว เออ ครับ เมล่าน้อย พี่เมย์ไปไหน พี่โม ไม่รู้ค่ะ เอา นั่งอยู่รถ ไม่ ไปดูที่รถแล้วไม่เห็นจ้า นั่งอยู่หลังเมื่อกี้แม่ เหรอ ไม่เห็นเลย น่าจะไปด้านหน้าแล้วแหละ เออ ออกไปแล้ว ยัง เนาะ ออกน้ำยังออกไปแล้ว เดี๋ยวไปตามหาก่อน น้องโม แล้วก็ใครอีก พระเอกเต้ นางเอกหนูบน มาครบหรือยังไม่รู้ นางเอกอ้อน หลังฮ้าน หลังฮ้านครับพี่น้องครับ มีบุญมาบอก แสดงว่าเพิ่นมาไลฟ์สดอยู่พี้บ่ คือบ่เห็น โอ้ ขึ้นมาเทิงนี่คือเย็นนะบาดนี่ ลมเย็นวีวีเลยพี่น้อง ขึ้นมาเทิงนี่ นี่นะครับ หมอลำซิ่งเก็บเวทีละทางพุ้นครับ โอ้ รถผู้ใดรถคันนี่เนาะ อ้าว มาแล้วบ่ สวัสดีค่ะ สวัสดีค่ะ เอา ที่ขอไว้ ที่ขอไว้วันนั้นแหละ ขออะไรไว้ อ๋อ ที่ขอรายชื่อวันนั้นไง จะเอาไป วันไหนครับพี่ นี่แหละ พรุ่งนี้เสร็จงานน้องบัวดีหมีก็จะกลับบ้าน เอาไปให้เพิ่น เอาซองไปให้เพิ่น พรุ่งนี้เช้า แม่น โอ้ สาธุ มันหมานเด้อ จ้า เอา มันหมานก่อน เสร็จแล้ว น้องหนูบนนอนหลับติ นอนหลับ เดี๋ยวค่อยมาให้น้องก็ได้ โอเค หลับในรถเลย เดี๋ยวค่อยว่ากัน จ้า จ้า เอา ให้เพิ่นนอนพักผ่อนก่อน เขานี่ละ มาจอดนำกันอยู่นำมื้อนี่ละ เอาพระเอกเต้กลับมาละตัวนี่ โอ้ อากาศเย็นแล้ว ตกค่ำแลงมา วังเวียงเนี่ยฮ้อนอยู่นะครับ มา มาเจอคนสวยพอดีเลย ขอบคุณค่ะ มีของฟรีมาให้นะคะ ไหนล่ะ ใส่ล่ะ ซื่อเพิ่นว่าจังไดก่อนล่ะ บ้าค่ะ นำหาซื่ออยู่แหม นี่ไงเจอแล้ว ใช่ไหม ผู้ใดเอาพิมพ์คักพิมพ์แน่ ใช่ซื่อตัวเองไหมล่ะ ผู้ใดเอาพิมพ์คักพิมพ์แน่ เอ้า เจ้าของเป็นคนเขียนให้แหมมื้อนั้นแหม ผู้ใด เจ้าของตัวเขียนให้เองมื้อนั้นวะ ก็บอกแล้วว่าเอาซื่อเล่น ให้หลอกก็เลยบ่ฮู้จักเลย ขาดผู้เดียวบ่ฮู้จักว่าของผู้ใดซะนี่ โอ้ สรุปแล้วว่าของอีจอยนี่เองพี่น้องเอ้ย โอ้ นึกว่าสิเอา มีคนฝากเอามาลัยมาให้ นำหาแหม เอาซื่อนี่ผู้ใดซะนี่ ถามอิหยังก่อ สุปิยาอิหยังก่อ สุปิยา อ่านถือว่า สุปิยาบริบูรณ์มังสาหาร ว่านำหาจนไก่ตาแตก มันผู้ใดซะนี่ ขอบคุณสำหรับของฟรีค่ะ จ้า ได้แล้ว เดี๋ยวพรุ่งนี้ค่อยว่ากัน เพราะว่าพรุ่งนี้เสร็จงานก็จะกลับบ้าน แล้วพี่น้องมื้อนี้ ประธานพรได้ไปแล้ว ประธานพรอ่ะ เออ นี่ไงอยู่ในรถนี่ประธานพร มันๆ มื้อนี้สิได้ใส่ซอง มันๆ เด้อ ว่าสิได้ใส่ซองเฮ็ดบุญ สาธุ ไป ขอบคุณค่ะ น้องโม นำหาซื่อผู้เดียวนี่ล่ะ เบิดงานนี่ อ่ะ โอเค พี่น้อง คลิปนี้ก็คือสิเอาไว้ส่ำนี้ก่อนเนาะ นะครับ สิได้รอหาทีมงานแจกซองเพิ่นให้มันแล้วมันทั่ว นะครับ โอ้ คือเสวิร์นแท้เนาะ อ.พลข่อยเนาะ เฮ็ดบุญมาแล้วเสวิร์นขนาดเนาะ บุญหลายสายยาวอีหลี อ.พลแหม ไลฟ์สดปะครับ บ่ครับ ถ่ายคลิปครับผม โอ้ ครับ สวัสดี ครับ สวัสดี ถ่ายคลิป ครับ สิเอาไปลงกัน สิไปลงในกลุ่มครับ โอ้ย คนรักแมวเป้า อิ่มบุญก็ครับ ไปไสบ่เป็นเลย อิ่มบุญคือกันแล้วนี่ก็ดี อิ่มบุญไปไสบ่เป็น เอา โชคๆ หมานๆ เฮา ครับ สวัสดี โอเคครับ สำหรับคลิปนี้ก็สิเอาไว้ส่ำนี้ล่ะพี่น้องนะครับ อยู่ดีมีแฮง อยู่แดงมีฮีครับ มื้อแลงพ้อกันอยู่นะครับ ศรีบุญเรืองเด้อพี่น้องเด้อนะครับ เนี่ยนะครับ เล่นงานวัดเพิ่นมื้อนี้นะครับเนาะ มื้ออื่นก็สิไปพ้อกันอยู่พุ้นละนะครับ อยู่ทางขอนแก่นนะครับ บ้านหนองบัวดีหมี พระยืนขอนแก่นนะครับ มื้ออื่นนะครับ มื้อนี้ก็จวดจ้าดอยู่นี่นะครับ เอา เหลือซองอีกหน่อยนึงก็สิไปแจกให้มันครบมันทั่วนะครับ ค่ำแล้วนะครับเนาะ เอา ขอบคุณครับ สวัสดีครับ